여기는 공주 중장리입니다. 오라버니 얼굴 한번 보여줘요. 우리 맛있는 고기 꺼먹으려고 준비하고 있어요. 언제나 잘해주시는 오라버니 고마워요. 그리고 우리 은순이, 우리 언니 항상 이렇게 신경 써주셔서 감사합니다. 예. 자, 오늘 우리 여기다가 모닥불도 피웠어요. 오라버니 친구분도 오시고, 은순이는 춤추고 기분이 좋아서, 은하는 저기 있고, 우리는 이제 모닥불도 피웠어요. 모닥불 있으면 따뜻해요. 롱다리 은하 나타났어요. 뭐야, 미나리? 미나리. 좋아요. 이따가 맛있게 저녁 먹게요. 여기는 농막입니다. 라면하고 사발면은 엄청 많이.